최남쪽 땅끝 마을의 그 지점에 딱 가는 거야. 부드럽다. 몽실몽실하다. 남색에 놀아라. 잘 놀다. 땅끝서 만나는 하늘 끝이야 여기가 또. 이렇게 여유 있게 본 해남은. 오 좋다 좋다. 제가 이렇게 저도 모르고 계속 선배님한테 뭔가 이야기를 하고 싶나 봐요. 이 시간이 정말 나한테는 깊이 남을 것 같아. 그때 우린 저들 같았을까 떠올려 보지만 그래만 그냥 좋아서